一、暗晡夜。暗晡夜有閒無？二、半夜。 半夜仔，你做麼个還毋睡？ 三、半日。 行歸半日正到，還遠哦。 四、背後。 背後。 屋背後。佢囥到樹仔背後分人尋無。毋好在背後講人个壞話。 屋背後。佢偋在樹仔背後分人尋無。毋好在背後講人个壞話。 五、背尾。狗仔在若背尾。背尾，佢正承認係佢偷个。六、自從。自。自從車禍過後，佢就無上班。七、床肩、床頭。 床肩、凳上、肩上。 佢長期毋食朝，故所上班無精神。 佢長期毋食朝，故所上班無精神。 八、打早。打早就無閒到今，坐等尞一下仔。九、逐擺。 每擺。 佢逐擺去市場都會買水粄仔。 佢每擺去市場都會買水粄仔。 10、單淨。單淨佢一儕做，哪有法度？ 單淨佢一個人做，哪有法度？ 11、頂。面頂、車頂。12、到底。到底愛仰仔做正好呢？13、當時。當時無講清楚，搣到冤家。14、堵堵好。這衫著起來堵堵好。時間算到堵堵好。15、堵好。仰恁堵好呢？你來市場買麼个？